안녕하세요. 유비라디오입니다. 오늘은 드디어 유비라디오가 생성되었습니다. 오늘은 익명으로 온 사연이에요. 무슨 사연일까요? 안녕하세요. 제 고민 털어내자면 학교에선 졸린데 공부는 하기 싫은 고민입니다. 학교에선 졸린데 공부는 하기 싫고 선생님과 친구들과 재밌게 놀고 싶습니다. 사이좋게 지낼 수도 있는데요. 그리고 사이좋게 공부하고 싶은데 너무 귀찮고 졸리네요. 어떻게 하면 수업을 재밌게 들을 수 있을까요? 네, 사연 잘 들었습니다. 우선 해결 방법은 선생님께 말씀드리면 좋을 것 같네요. 그럼 이상 유비라디오였습니다.